ఎస్వే పబ్లిక్ న్యూస్. బందంకొమ్ము గ్రామం నుండి అమీన్పూర్ వరకు గల రహదారిపై మరమ్మతుల పనులు వేగవంతంగా జరుగుతున్నాయని స్థానిక టీఆర్ఎస్ నాయకులు నీలం భిక్షపతి ముదిరాజ్, డి ఆంజనేయులు అన్నారు. అభివృద్ధి శరవేగంగా జరుగుతున్న ప్రతిపక్ష పార్టీల వారికి అవి కనిపించకపోవడం విడ్డూరంగా ఉందని వారు అన్నారు. సంగారెడ్డి జిల్లా పటాన్చెరు నియోజకవర్గంలోని అమీన్పూర్ మండల పరిధిలోని బందంకొమ్ము రహదారిపై మరమ్మతు పనులు చేపట్టారు. ఈ పనులు స్థానిక టీఆర్ఎస్ నాయకులు దగ్గరుండి పర్యవేక్షిస్తున్నారు. టీఆర్ఎస్ నాయకులు భిక్షపతి ముదిరాజ్, ఆంజనేయులు రోడ్డు మరమ్మతు పనులు పరిశీలించారు. ఈ సందర్భంగా వారు మాట్లాడుతూ కాంగ్రెస్ హయాంలో చేసిన తప్పులను సరిదిద్దుకునేందుకు ప్రణాళికాబద్ధంగా పనిచేస్తున్నామని తెలిపారు. మూలంగా బందంకొమ్ము నుంచి మారుతినగర్ నుంచి అమీన్పూర్ వరకు ఉన్న ఏదైతే రోడ్డు ఉందో ఇప్పుడు ప్రజెంట్లీగా ఈ రోడ్డు వర్షాలకు హెవీగా కాలనీలు అయి బండ్లు పోవడము, ప్రతి ఒక్కరికి వెహికల్ పోవడంతో ఈ రోడ్ అంతా చాలా ఇబ్బందికరంగా అయింది. ఇందు మూలంగా మా ఎమ్మెల్యే గారి ఆదేశాల మేరకు ఆయన గారి దృష్టికి తీసుకుపోయి ప్రతి కాలనీ నుంచి అందరిని తీసుకుపోయి ఆయనతో మాట్లాడించి రోడ్డు బాగలేదని చెప్పడంతో ఇమీడియట్లీ మా ఎమ్మెల్యే గారు అలాగనే మా పాండురంగారెడ్డి గారు స్పందించి ఇమీడియట్లీ మన కమిషనర్ గారితో మాట్లాడి ఇమీడియట్లీ ఆర్ఎండ్బి రోడ్డు డబ్ల్యూసీ రోడ్ను శాంక్షన్ చేయడం పడింది. అదేవిధంగా టెండర్ వాళ్ళు పిలిచి ఇవ్వడం జరిగింది. ఆ టెండర్లో భాగంగా మేము కార్యకర్తలం, టీఆర్ఎస్ పార్టీ కార్యకర్తలము నిల్చుండి ఇక్కడ బందంకొమ్ము నుంచి అమీన్పూర్ వరకు వేయించడం జరుగుతుంది. మొన్న నుండి వర్షాలు పడడం వల్ల రోడ్లని డ్యామేజ్ అవ్వడం జరిగింది. అన్న వరకు మేము వెళ్ళి రోడ్డు ఇట్లా అయిపోయినాయని మైపలన్న గారికి మేము చెప్పడం జరిగింది. అన్న కూడా వెంబడే కమిషనర్తో ఫోన్ చేయించి మాట్లాడించి దగ్గరుండి మీరు పనులు చేయించని చెప్పి ఆర్డర్ వేయడం మరియు టెండర్ చేయడం జరిగింది. దానివలన మనకు రెడ్ మిక్స్ పనులు పంపించడం జరిగింది. మన టీఆర్ఎస్ సీనియర్ కార్యకర్తల దగ్గర ఉంది బందంకొమ్ము ఖమ్మం నుంచి అమీన్పూర్ విలేజ్ వరకు ఎక్కడ వరకు డ్యామేజ్ ఉన్నాయో అక్కడ వరకు మొత్తం రెడ్ మిక్స్ పనులతో పోయించడం జరిగింది.